เราจะไปไหนกันคะ ไปเก็บเห็ดค่ะ อ๋อ ดูชุดเก็บเห็ดซะก่อน อ่ะ ดู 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 บ๊ายบาย นี่ นี่ ดูชุดเก็บเห็ดค่ะ ชุดเก็บเห็ด พี่เดินไปทางพี่เลยค่ะ ทางพุ้นมันฮกค่ะ นี่เราไม่ได้เหรอ ย่างจ้ะพี่น้อง ย่างมื้อนี้ หลังเลิกงาน 3 ทุ่มครึ่งแล้วพี่น้อง พาเขามาย่าง มาเบิ่งจอบเบิ่งเห็ดเขาไข่ เห็ดถ่านพี่น้อง สิเอามาป่น ตึกทางนา สั่นค่ะ กล้องสั่นค่ะ อู้ เบิ่งเห็ดอันนี้แหม อู้ เบิ่งเห็ดอันนี้แหมพี่น้อง เห็ด อุ้ย โอ้ โอ้ ตัวนี้บ่แม่น อ๋อ หรือว่าวะ คู่แฝด คันแชมปิญอง คันแชมปิญอง อันโตนี้มันสิอยู่ช่วงท้ายๆ อู้ หลายแฮงพี่น้องเอ้ย ไปต่อ อุ้ย ฮ้องบักแฮงหนึ่ง เบิ่ง เบิ่ง พี่น้องเอ้ย เบิ่งอันชุดเขาไปเก็บเห็ด 3 ทุ่มครึ่งแล้วพี่น้องเอ้ย แต่ยังมีแดดอยู่เห็นบ่ ยังมีแดดอยู่พี่น้องเอ้ย ย่างไปพี่น้อง ย่าง ย่าง โอ้ย รีสอร์ท โรงแรม อพาร์ตเมนต์ อิหยังของเขากำลังมาสร้างใหม่ สร้างก็มาสร้างแถวป่าเห็ดข่อยนี่ล่ะพี่น้อง เก็บทุกปี โอ้ อ่ะพี่น้อง ย่าง ย่าง ตรงไปนี่สิเป็นทะเลพี่น้องเอ้ย มื้อนี้อากาศประมาณ 19 องศาพี่น้อง บ่หนาว ลมก็บ่มีพร้อม เบิ่งจิล่ะ กกไม้ฮอดแต่บ่ติงพี่น้องเอ้ย ต้นแอปเปิ้ลจ้า มื้อนี้เดี๋ยวเฮาสิมาหาซิมเบิ่งก่อนว่ามันแซ่บปานใด คันแซ่บเดี๋ยวสิเก็บเอาไป ต้นแอปเปิ้ลพี่น้อง งามแฮง เดี๋ยวสิเก็บเอาไปอันกินเมี่ยงพี่น้องเอ้ย โอ้ บ่ส้ม ฝาดแหม แอปเปิ้ลหวาน ต้นนี้แอปเปิ้ลหวานพี่น้อง แอปเปิ้ลหวาน คันข่อยอยากกินส้มๆ แหม ก็กินส้มๆ แล้ว เดี๋ยวเอาไปจิ้มกับพริกเกลือ จั่งสิแซ่บ ไปต่อ เบิ่ง พากันย่างหนีจากกูเบิดเลย เบิ่ง กูสิย่างไปเบิ่งมันแม่นเห็ดอีหยังเดี๋ยวนี้ พี่น้อง เห็ดหยังเจ้าว่า อุ้ย เห็ดปีกนกเด้อ อุ้ย มันอยู่ข้างล่างพร้อม แต่ว่ามันเฒ่าแล้ว นี่พี่น้อง เฒ่าแล้วจ้ะ ข้างล่าง เอาตัวสีเหลือเหรอ มาถ่ายให้แน่ จ้า พี่น้อง เก็บเห็ดปีกนก ตัดกัน อุ้ย มันเฒ่าแล้ว อุ้ย เทิงๆ ขึ้น อุ้ย มันเฒ่าแล้ว โอ้ เป็นตาเอา อย่าไปเอา มันเฒ่าแล้วพี่น้อง ข้างล่างนี่ อุ้ย ข้างล่างนี่บ่ทันเฒ่า อ๋อ มีข้างล่างพร้อม นี่ บ่แม่นคนมาตัดเอาแล้วติหั่น หรือเฮาสิตัดเอา นี่ นี่ตัวแซ่บ เป็นคือขี้คนนี่นะ คนก็สิมาขี้แน่ล่ะเอามา โอ้ย เขาก็มัน ขี้ฝรั่ง หูดากมันไง ติ ทางไหนอีก แซมเอาบลูเบอร์รี่ฉัน โอ้ บลูเบอร์รี่ฉันนี่ใหญ่เทียอยู่นี่ เอ้ย มันติดทางเนาะ อุ้ย ไล่ตามาก มาหาเห็ดถ่านมาติ มืดก็มืดเด้ โอ้ เฮาไปเบิ่งซันเซ็ตปะ คันอะไรอ่ะ มันขาวแล้ว เอาติ นี่พี่น้อง เวลา 4 ทุ่มแล้วพี่น้องเอ้ย แนมบ่เห็นเห็ดหรอ มันมีแดดอยู่ แต่ว่าหากพ่อเข้าไปในป่าพุ้นแล้วมันแนมบ่เห็น มันมืดนะพี่น้อง เห็นบ่ มันมีความมืด ย่างเข้าไปยุงกัด ยุงหลาย ก็เลยบ่เข้าพี่น้อง บางหันเห็นนก เห็นเห็ดนกปีกเหยี่ยว เห็นเห็ดปีกเหยี่ยว มันเฒ่าแล้วพี่น้อง ก็เลยบ่ได้จ่อย ก็เลยเปลี่ยนโปรแกรมถ่ายรูปแทน มาย่างเล่นถ่ายรูปแทน เนี่ยพี่น้องเอ้ย แสงกำลังงามเลย แสงอีตาเวนกำลังตกดิน เรามาทำอะไรกัน เฮามาหาเห็ด ตอน 3-4 ทุ่มเนี่ยนะ เนี่ยมันเป็นตามีเห็ดเหลืองออกแฮงเนี่ย แต่ว่าแถวนี้บ่เคยมีดอกว่า แถวนี้ก็สิมีแต่ป่าเห็ดเผิ่งขาลาย เห็ดเผิ่งหวาน เห็ดน้ำหมาก มันสิออก อีกประมาณเดือนหนึ่งน่ะ พี่น้องสิออกคัก เห็นบ่ มันมืดน่ะพี่น้อง มันมืด ไผสิไปย่างเข้าไปเจ้าว่า เนี่ยเขา อุ้ย เขามาเฮ็ดบาร์บีคิวได้แล้วตัวนี้ เห็นบ่ พี่น้องเอ้ย เขามาบาร์บีคิวแล้ว เขาเปิดให้บาร์บีคิวแล้วสินะ เปิดแล้ว แล้วเราก็มาได้สิ เนาะ พี่น้องเอ้ย นั่นเขาบาร์บีคิวแล้วจ้ะ ฝั่งนั้นก็สิเป็นทะเลเลยพี่น้อง ทะลุนั่นเป็นทะเล โอ้ คือยังพากันย่างเร็วแท้เนาะ เบิ่ง พากันย่างเร็วหาย ถิ่มฉันเลย แล่นดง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 ไปไหม โอ้ย พี่น้อง โอ้ย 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 ใส่ละ มันคือบ่โฟกัส อีหยัง เอาคือบ่ซิมเบิ่ง บ่แม่น เขาบ่อยากเอาต้นนี้ เหรอ ต้นนี้แซ่บ เจ้ากินบ้างแล้วเหรอ เอาแซ่บคือบ่เก็บไปกิน ห่วย แซ่บจังได๋ เบิ่งดู ส้มตาสิเบิด เพราะมันส้มแบบบ่แซ่บอ่ะ มันสิหงิกอยู่ ส้มสิหงิก ย่างไปไสอ่ะ เออ ย่างไปนี่ก็ได้ ย่างไปนี่แล้วก็เลี้ยวซ้ายพุ้น เออ แถวนี้เห็ดเผิ่งเนยออกเลย ส้ม เราไปหาเห็ด บ่ได้เห็ด แต่ได้เห็ด เป็นจังใด เห็ดอิหยังล่ะ บ่แม่น เดินไปเรื่อยๆ นั่นน่ะ ผีหลอก โอ้แม่น ฮ้องดิ ฮ้องหาผัวดิ อันนี้ก็ดิ ฮ้องหาผัวแน่ ฮ้องหา ผัว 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 ด่าสิไล่บางคน บางคนเขาด่า พากันหาเห็ดหยังพี่น้องเอ้ย กล้องมันแจ้งซื่อๆ แต่ว่าหากทีนี้แล้วมันมืดเลยเด้อพี่น้อง แสดงว่า แสดงว่า ไปใส่เบิ่ง เร็ว ๆ มันก็บ่ตอมเลย เข้าไปใส่ ย่างเร็วคือบ่ให้ยุงมันจับเข้าไป นี่เอามาเก็บสตรอเบอรี่กับอะหยัง หมากราสเบอร์รี่หรือบลูเบอร์รี่อีหยัง นี่ๆๆ หมากอันนี้เขาเอิ้นว่าราสเบอร์รี่เลยเนาะ คือบ่มีหมากสตรอเบอรี่ได้ อยากเห็นหมากสตรอเบอรี่ เอา ตะกี้กือหนึ่งเนาะยายนี่ แดงๆ โอ้ย คือบ่เอิ้นแม่ เอิ้นหยัง สตรอเบอรี่ป่า หวานๆ ส้มๆ มันหวานแซ่บ อยากเห็นหมากสตรอเบอรี่ นี่หม่องนี้ละยายได้ค่อยได้เห็ดล้ม นี่เด้ออ้อม หยัง ก็อยากเห็นว่าแม่นบ่นี่ เออ นั่นน่ะ น้อยๆ นั่นน่ะ นี่ ติ เนี่ย เก็บเอา เก็บใส่ปากโลด เก็บลองชิมมึงแหม มันสิแซ่บคู่กันพุ่นเนี่ย หมาเยี่ยวใส่กะยาหัวมัน มันสิอมเปรี้ยวอมแหวมอมหวาน มันสิหอม นี่ละหม่องนี้ข่อยได้เห็ดล่ม ป่านี่ข่อยได้เห็ดล่ม เดี๋ยวบ่ทันได้ปงดอก เพราะว่าบ่ทันฮอดยามมัน ยามเห็ดล่มบ่ทันมา เดี๋ยวเฮาสิไปเก็บ อัน เฮาสิไปเก็บอันนี้นะ แอปเปิ้ลอยู่ต้นนั่นพี่น้อง นี่ต้นนี้ล่ะแซ่บ อู้ ดกแฮงพี่น้องเอ้ย ชิมมึงก่อน เบิ่งแต่ละงา โอ้ย มันยังไม่แก่เลย ก็เฮาสิเอาไปตำ ข่อยสิเอาไปตำ ก็มาป่านนี้แล้วเจ้าสิบ่เอาไปจักหน่อยหรือมาตั้งไกล ตำมันแซ่บเหรอเจน แซ่บ ต้นนี้แซ่บ บ่ว่าตำมันแซ่บเหรอ มันบ่ส้มแฮงเกินไป บ่หวานแฮง เออ ลองเอาไปตำก็สิบ่แซ่บอีกเนาะ ก็ว่าสิเอาไปต ำ เอาไปตำแซ่บอยู่หรอ เนี่ยนี่ยุง ยุงใหญ่ดิ เอาไปกินเนี่ย กินกับพริกเกลือก็แซ่บ ต้นนี้อีกจักอาทิตย์หนึ่งพอดีเลย อุ้ย ปีกายนี่ข่อยได้ผู้เดียวมานั่งมาขึ้นโกงเอาเลย ปีนี้ดกอีกแล้วจ้า ต้นประจำ ต้นประจำ เก็บบ่ทันหมู่ฝรั่ง ฝรั่งมันก็เก็บคือกันได้ต้น ต้นมันแข็ง โอ้ย ขอโทษ ยุงหลายแฮง เออ นี่ยุงหลายแฮง คือบักทันนี่ล่ะ แอปเปิ้ล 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 แอปเปิ้ลพี่น้องเอ้ย เดี๋ยวสิไปตำ เดี๋ยวสิไปเฮ็ดเมนูตำบักแอปเปิ้ลให้กินพี่น้อง เดี๋ยวเฮ็ดให้พี่น้องเบิ่ง ข่อยขอเก็บก่อน มันค่ำแล้วพี่น้องเอ้ย ฟ้าวๆ เก็บ อุ้ย มีคนจูงหมามา บ่เป็นหยัง มีคนจูงหมามา เอาย่างไปก่อน เธอย่างไปก่อน บ่แม่น คนมา มันมาก็สิเป็นหยังล่ะ โอเค พอ